วัสดีครับ อีสานตะลุยแดดครับผม เช้านี้ก็สิพามายามกับหนูพี่น้องครับผม มื้อวานได้มาใส่กับหนูไว้ครับ ใส่กับไป ใส่กับเจ็ดหลังกับใส่กรงอีกสองหลังครับผมพี่น้อง เดี๋ยวนำไปเบิ่งไปลุ้นนำกันเลยครับผม เนี่ยครับ ใส่คันนี้แหละพี่น้องครับผมเนี่ย มาใส่กรงกับไป ใส่กับดักหนูไว้ครับ โอ้ยพี่น้อง คันเป็นแปนนี่ครับ แต่ว่ามีแต่ขุยขึ้นใหม่ๆพี่น้องครับผม ไปลุ้นเลยครับ สิมีหยังเข้ากับเข้ากรงบ่พี่น้อง มีแต่ขุยใหม่ๆครับ หนูย้ายมาอยู่ใหม่พี่น้องครับผม โอ้ย กรงนี่เปิดอาสวาคือเก่าครับ กรงบ่ทันได้มีหยังเลยพี่น้อง กับไปทางไหนเนาะ กับ โอ้ยพี่ เบิ่งพี่น้อง มีแต่ขุยเฮ็ดใหม่ๆครับ ฮูเฮ็ดซึนบึนซิวินเลยครับผม เพีย กรงบ่เข้าพี่น้อง ตื่นกรงบ่ กรงมันใหม่บ่ เบิ่งครับ สงสัยกรงใหม่ตื่นกรงครับ เอ้า กับ เอ้า กับได้พี่น้อง นี่ครับ อุ้ย หัดคอเลยพี่น้องครับผม ได้แล้วครับ กับได้พี่น้องครับผม โอ้ แต่ว่ายามมาบางหนึ่งหันทั้งพุ่น พุ่นข้างหลังพุ่นพี่น้อง บ่ได้ถ่ายให้เบิ่งครับ ฟ้าวสองหลังครับ ลั่นแต่ว่าบ่ได้พี่น้องครับผม กรงนี่ก็ กรงนี่บ่เข้าครับกรง เนี่ย เบิ่งฮูดูพี่น้อง เบิ่งฮูเลยครับ กรงบ่เข้าครับ แต่ว่าดีแน่ เต้าได้กับอยู่พี่น้อง เนี่ย กับ โอ้ ตัวงามอยู่ครับผม กับ ขาบคอเลยครับ เอา ได้ลุ้นแล้วพี่น้องครับผม ได้ตัวหนึ่งแล้วครับ โอ้ งามอยู่ งามอยู่ ตัวนี้ งามอยู่พี่น้อง เนี่ย เป็นยังไงครับผม งามเลยครับตัวนี้ เดี๋ยวกรงค่อยกลับมาเก็บครับ โอ้ย คือสิบ่เก็บบ่ แช่ไว้ หากลับมาใส่ใหม่อีกครับ เดี๋ยววางไว้นี่ก่อนพี่น้อง วางไว้ข้างกรงก่อนครับผม เดี๋ยวไปยามหลังต่อไปครับ ฮูนี่ได้แล้ว เอาไม้ออกพี่น้อง มื้อแลงก็สิมาใส่อีก แต่ว่าสิบ่ใส่ฮูนี่ครับ แต่ว่าสิบ่ใส่ฮูนี่พี่น้อง เพราะว่าฮูนี่ได้ไปแล้ว ฮูนี่ได้ไปแล้ว สิบ่ใส่ครับ เอาไม้ออกไว้พี่น้อง ฮูใดที่ยังบ่ทันได้ได้นี่ ผมสิบ่เก็บไม้ครับ เพราะว่าผมสิใส่ไว้อีกครับ มื้อแลงสิมาใส่อีกคือเก่า สิบ่เก็บครับผม กับอยู่นี่สอง เอ้า คือสิอยู่หน่อยแท้ โอ้ โอ้ ข้างหน้ามีอีกครับ ข้างหน้าอีกสองหลังครับผม แล้วก็อยู่แก่ป่านั่นอีกครับ อยู่แก่ป่าเนี่ย โอ้ย พลาดไปสองหลังพี่น้อง สองหลังแรกครับ พลาดไปครับผม เนี่ย เบิ่งพี่น้อง โอ้ย บ่มาเข้ากับบ่ โอ้ กับบ่เห็นพี่น้อง กับเสียครับผม เอ้า ไปทางใดน้อบัดนี้ โอ้ย พี่ ลั่นพี่น้องครับผม ลั่นบ่ถืกครับ เพียกับ ลั่นอีกแล้วพี่น้อง โอ้ย สิเฮ็ดจังใดน้อ ยังบ่ถืก เนี่ยครับ ผมใส่บ่ไว้หม่องปากฮูเลยครับ สงสัยสิท้องแล้วล่ะพี่น้อง เริ่มสิเอาหญ้ามาอุดฮูแล้วครับ โอ้ย พลาดอีกแล้วพี่น้อง จังใดก็สิบ่เก็บแล้วครับ สิแก้มือจนได้แล้วครับนี่ เนี่ยครับ เบิ่งฮูเลยพี่น้องครับผม เริ่มเอาเฟียงมาปิดฮูแล้วครับ หลังนี้บ้าน เอ้า หลังนี้ก็ใส่ได้พี่น้อง หลังนี้ผมเปิดปากขวยไว้นี่ นี่หลังนี้ผมเปิดปากขวยไว้ ปิดไว้อีกแล้ว โอ้ พี่กับพี่น้องครับผม โอ้ย บ่ได้อีกแล้ว ลั่นแนวใดน้อเนาะ เพีย กับตกลงมาอยู่ข้างล่างพี่ เนี่ย ผมใส่ไว้หม่องปากขุยได้เลยพี่น้องเนี่ย ว่านเนี่ย บ่เก็บครับ บ่เก็บ สิแช่ไว้อีก แช่ไว้ลุ้นอีกครับผม โอ้ย พลาดสี่หลังครับ ลั่นสี่หลังพี่น้อง บ่ได้เลยครับผม โอ้ แต่เสียดายให้ หนูย้ายมาอยู่ใหม่ครับ แล้วก็กำลังสิไข่พร้อม กำลังสิท้องพร้อมครับนี่ เดี๋ยวไปยามอีกสองหลังครับผม โอ้ แต่เสียดายแท้ พลาดไปสี่หลังพี่น้อง ลั่นบ่ได้หยังครับ สี่หลังครับผม โอ้ย ใส่ 11 หลังหัวก็สิได้หนูน้อยตัวเดียวพี่น้อง ก็บ่น้อยดอกว่า ก็กำลังโตงามครับผม โอ้ย หนูใหญ่มาอยู่ใหม่พี่น้อง เดี๋ยวสิฟ้าวมาใส่ไว้ตะเว็นเลยครับมื้อนี้ นี่หลังหนึ่งใส่ไว้นี่ เอ้า กลับบ่เห็นอีกแล้ว กลับบ่เห็นอีกแล้วพี่น้อง โอ้ นี่ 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 โอ้ หลังนี่บ่ลั่นครับนี่ นี่ หลังนี่บ่ลั่น ปล่อยไว้เลย ปล่อยไว้เลยครับผม เพราะว่าบ่เก็บ บ่เก็บ ใส่ไว้เลย เพีย มีตัวทางหนูเด้พี่น้อง เพีย เป็นป่อง เป็นป่องอยู่นี่ครับ เพีย เป็นป่อง เป็นป่องอยู่นี่ มีตัวหนูแล่นครับผมนี่ นี่ เพีย เป็นป่อง เป็นป่องอยู่ครับ หนูหลายอยู่พี่น้อง แต่ว่ากลับเอามาหน่อยโพดครับผม เดี๋ยวมื้อนี้สิเอามาใส่หลายอยู่ครับ มื้อนี้ นี่หลังหนึ่งอยู่อุ้มนี่พี่น้อง เนี่ย สองหลัง สองหลัง บ่แม่นหลังหนึ่ง เนี่ย อยู่อุ้มนี่ครับผม ลุ้นพี่น้อง ลุ้น สองหลังสุดท้ายแล้วครับนี่ ขุยบักใหญ่เลยครับ พุ้นครับ ขุย ขุยบักใหญ่เลยพี่น้อง พุ้นอ่ะ เอ้ย อุ้ย ถืกอยู่ อุ้ย ขาบคอเลยพี่น้องครับผม โอ้ งามครับตัวนี้ เอาละ พี่ พลาดไปสี่ครับผมพี่น้อง พลาดสี่ครับ แต่ว่าสองหลังนี่ โอ้ อุดหลุดพี่น้องครับผม งามเลยครับ อุ้ย หวานสิพลาดหมด เอาละ งามเลยพี่น้องครับผม อุ้ย สมกับขุยอยู่ครับ ขุยใหญ่พี่น้อง ขุยใหญ่ โอ้ สมกับขุยใหญ่อยู่ โอ้ ติดคอเลยพี่น้อง อุ้ย คันบ่พลาดสี่หลังนั่น งามเลย จัง แต่ว่าพลาดก็สิกลับมาแก้มือเก่าครับ บ่ปล่อยไว้ดอก กลับมาแก้มือเก่า กงบ่เข้าพี่น้อง กงบ่เข้า มาติดกลับก่อนครับผม เนี่ย ผมใส่กรงไว้นี่ บ่เข้าครับ เนี่ย เพราะว่าหนูแล่นออกมาน่ะ มาติดกลับก่อนครับ มาติดกลับก่อน เพราะว่าขุยเดียวกันครับ ผมใส่ดักไว้สองหลังเลยนะครับ มันขุยเดียวกัน มื้อแลงกลับมาแก้มือพี่น้อง พลาดไป มื้อวานผมย่างเบิ่งคันเดียวนะครับ เบิ่งคันที่ผมมาเบิ่งนั่นครับ ได้หนูตัวหนึ่งครับ แต่ว่าลั่นไปสี่หลัง พลาดครับ แล้วก็มาลุ้นนี่ล่ะพี่น้อง มาลุ้นสองหลังนี่ล่ะ เนี่ย มาลุ้นสองหลังสุดท้ายก็ได้หนูใหญ่ตัวหนึ่งพี่น้อง เนี่ย ได้หนูโทนใหญ่ตัวหนึ่งครับผม งามอยู่ครับ เอาพี่น้อง สำหรับเช้านี้ก็แค่นี้แหละครับ คลิปหน้าพ้อกันใหม่พี่น้องครับผม สวัสดีครับ